사랑하고 결혼은 다르더라고. 물어봤냐고요. 여자 문제 없냐고. 그런 거 없어. 내 미래를 너랑 함께할 자신이 없다. 너 진짜 주제 파악 못하는구나. 어머니, 정우씨 좀 말려주세요. 제가 여기 대구건설에 들어와서 마음은 여기다 두고 대충 빈 껍데기로 신용만 한 거야? 나도 사람 차별하는 있단데 더는 안 있어. 나 이런 일 안 시키겠다고 한 거 까먹었어요? 프린세스 번영 내 보냈마. 오사라가 이런 식으로 그만둘 리가 없어. 난 너하고 이미 다 끝났어. 들어가요. 오늘 나 오는 거 식구들이 알아요?